ناظرین آداب، سٹی نیوز اردو میں آپ کا خیر مقدم ہے۔ میں ہوں سید محمود پیر۔ آج کی سرخیاں: ٹی جی بھرت نے وائی ایس آر سی پی کے جھوٹے پروپوگنڈا پر یقین نہ کرنے کی اپیل کی۔ انہوں نے کہا کہ ٹی ڈی پی کی حکومت اگر اقتدار میں آئی تو بھی مسلم 4% ریزرویشن کو برقرار رکھے گی۔ شہر کرنول کے 10ویں وارڈ کھڑک پورے کے چاکل گری میں انہوں نے اپنے بھروسہ یاترا میں عوام کو تیقن دیتے ہوئے کہا کہ کرنول اور ریاست آندھرا پردیش کے ترقی کے لیے ٹی ڈی پی کو ووٹ دے کر جتائیں۔ شہر کرنول کی 10ویں وارڈ کے کھڑک پورے کے چاکیلی گری میں آج ٹی جی بھرت نے بھروسہ یاترا کا دورہ کیا، جس میں انہوں نے گھر گھر جا کر خواتین و حضرات اور ووٹر سے اپیل کی کہ وہ اس بار ریاست آندھرا پردیش اور شہر کرنول کی ترقی کے لیے تیلگو دیشم پارٹی کو ہی ووٹ دے اور نارا چندرا بابو نائیڈو کو پھر ایک بار ریاست آندھرا پردیش کا چیف منسٹر اور انہیں کرنول کا ایم ایل اے بنائیں۔ ٹی ڈی پی اگر اقتدار میں آتی ہے تو 4% مسلم ریزرویشنز کو دفع یعنی رد کرنے کے جھوٹے پکارے پر یقین نہیں کرنے کی اپیل کی ٹی جی بھرت نے، اور کہا کہ اگر ٹی ڈی پی کی حکومت اقتدار میں آئے گی تو وہ مسلم 4% ریزرویشن کو یوں ہی برقرار رکھے گی۔ عوام سے ٹی جی بھرت نے اپیل کی ہے کہ وہ کرنول کی عوام کو اور بہتر سے بہتر خدمات انجام دینے کی نیت سے سیاست میں آ رہے ہیں اور کرنول کی ترقی اور فلاح و بہبودی کے لیے ٹی ڈی پی کو ووٹ دینے کی اپیل کی، اور وائی ایس آر سی پی کے جھوٹے پروپوگنڈوں کو یقین نہیں کرنے کی بھی اپیل کی۔ اگر پھر سے ٹی ڈی پی کی حکومت اقتدار میں آئی تو پھر سے رمضان تحفہ، دلہن اسکیم اور کئی ایسے ویلفیئر اسکیمس جو دوبارہ شروع کریں گے جو اب اس دوران حکومت میں عمل میں نہیں ہے۔ ایسے اس پروگرام میں جن سینا انچارج ارشد، ٹی ڈی پی لیڈرز ضیا، نوشاد، محبوب خان، ادیب، امجاد، نظام، عمران، ذاکر، مالک، ریشمہ، حفیظ، شالیبی، وینکٹیش، ہری، شاہد، رفیع، پشپا اور نور الدین کے علاوہ کئی دیگر لیڈرز موجود رہے۔ میں کمانے کے لیے نہیں آ رہا ہوں، اچھا کام کرنے کے لیے۔ آپ دیکھ لو میرا کام، ابھی تک میں ایک بار بھی نہیں جیتا، اب جیتیں گے تو معلوم ہوتا۔ پہلا فنڈامنٹل وہ ڈیفرنس ہے۔ ہاں تھمبے کو ہاتھ لگایا تو اگر وہ جل جاتا ہوں نے دیا، یہ سکس گارنٹیز میں آپ پڑھیں گے تو معلوم ہوتا۔ الیکٹریکل کا ایسا، ڈرینیج سسٹم کا بہت پرابلمس ہے، بہت سنا میں ٹاؤن میں، یہ سب ٹھیک کرا تو 5 سال میں۔ پہلے تو موقع تو آنا نا سر، ایک بار تو چانس دو میرے کو، سائیکل کو ڈالو، دیکھ لو میرا کام کیا۔ ماں ہندو مسلم نہیں، انسان کو دیکھنا، انسان امپورٹینٹ ہے کیا بھائی؟ چانس دیں گے تو معلوم ہوتا، انسانیت امپورٹینٹ ہے، وہ بتا رہا ہوں میں۔ ایک بات چانس دو، ڈیولپمنٹ کو ووٹ ڈالو، آپ کا کام سب ہو سکتا۔ ٹوٹل آندھرا پردیش یوتھ دیر 30+ یوتھ تروتنور వాళ్ళ బాధలు కష్టాలు చెప్పుకోనేకి, ఎందుకంటే ఒక ఫ్యాక్టరీ తెచ్చిన పాపాన పోలే, ఒక ప్రాపర్ ఉద్యోగం ఇచ్చిన పాపాన పోలే, ఏమీ చేయలే ఈ గవర్నమెంట్ లో, జీరో. ఈ 5 ఇయర్స్ లో చేసింది శూన్యం, నో ఎంప్లాయ్మెంట్, అంటే అసలైన ఎంప్లాయ్మెంట్ అనేది చేయలేదు. ఇంకా ఉండే ఫ్యాక్టరీస్ ని ఎలా కొట్టారు? ఈరోజు అమరాన్ బ్యాటరీస్, అమర్ రాజా బ్యాటరీస్ వాళ్ళు 10,000 కోట్లు పెట్టుబడి పెట్టే ఫ్యాక్టరీని తెలంగాణకు పంపించేశారు. వాళ్ళకి రెడ్ కార్పెట్ వెల్కమ్ చేశారు, రెడ్ కార్పెట్ వెల్కమ్. వెంట పడినారు వేరే స్టేట్స్, అమర్ రాజా బ్యాటరీస్ వాళ్ళు ఎప్పుడైతే అడిగారో వెంట పడినారు వాళ్ళ కోసం. అన్ని కాంపిటీషన్ మా స్టేట్ గ్రాండి అని దాంట్లో తెలంగాణ ప్రభుత్వం సక్సెస్ గా అయ్యి వాళ్ళని అక్కడ పిలుచుకున్నారు. మన ప్రభుత్వము పోతే పోనీలే, వాళ్ళు పోవచ్చు మాకేం పర్వాలే. ఇంతవరకు హిస్టరీలో అమర్ రాజా బ్యాటరీస్ వాళ్ళు వాళ్ళ ఊరు చిత్తూరు నుంచి ఎక్కడ పోయిండేదే లేదు. ఫస్ట్ టైం వాళ్ళు ఆ చిత్తూరు నుంచి పెట్టి పక్క రాష్ట్రానికి పోవడం జరిగింది. ఇట్లా వాళ్ళు ఫ్యాక్టరీలు ఎక్స్పాండ్ చేసి పెంచే వాళ్ళకి ఎంకరేజ్ చేయలే. ఒక ఇండస్ట్రీస్ట్లోకి ఒక ఫీలింగ్ అనేది, పాజిటివ్నెస్ అనేది క్రియేట్ చేయలే. ఇప్పుడు మేము కూడా ఇండస్ట్రీస్ట్లు, మా అట్లా వాళ్ళకి నాకు తెలిసి ఇండస్ట్రియల్ జోన్లో ఒక 2-3 కంపెనీస్ నాకు అడిగినాయి, ఒకటి స్టీల్ ప్లాంట్, ఒకటి ఫార్మా ప్లాంట్. వాళ్ళు ఏమనుకున్నా అంటే, భరత్ ఇప్పుడు వద్దులే భరత్, నువ్వు లేవు ఇప్పుడు గవర్నమెంట్కి, నేను యాడొస్తాం లేదు, ఓకే లేని ఫోన్, టెన్షన్ మాకు అని చెప్పి ఒకటి బళ్ళారి పోయినాడు, ఒకడేమో తెలంగాణలోనే పెట్టాడు. అంటే నేను చెప్పేది ఏమంటే,
రియల్ జాబ్ ఆపర్చునిటీస్ క్రియేట్ చేయగలిగినారు. సత్తా ఎవరికన్నా ఉందంటే ఒక చంద్రబాబు గారికే. ఆయననే ఇండస్ట్రీస్ తేగలుగుతారు, ఆయన అంటే ఒక నమ్మకం, ఆ నమ్మకం క్రియేట్ చేయగలుగుతారు. మాట్లాడాలి, ఇక్కడ నాయకత్వం ఉందంటే ఒక సేఫ్ జోన్ క్రియేట్ అవుతుంది, ఒక సేఫ్టీ అనేది ఉంటుంది. ఒక ఇండస్ట్రీస్ట్ రావాలంటే భయం లేకుండా పెట్టుబడులు పెట్టేదానికి మాట్లాడాలి, ఇక్కడ నాయకత్వం ఉంటే ఈజీగా వస్తాం. ఇక్కడ ఇండస్ట్రియల్ జోన్లో పెద్ద పెద్ద ఫ్యాక్టరీస్ తెస్తాము ఆటోమేటిక్గా. ఇప్పుడు ఇట్లా ఇక్కడే ఇప్పుడే ఒక ముస్లిం పిల్లవాడు 21లో బీటెక్ క్వాలిఫై అయినాడంట, ఇంతవరకు ఉద్యోగం రాలే సార్, ఐఎమ్ సర్చింగ్ ఫర్ జాబ్ అన్నాడు. ఇట్లాంటివి నంబర్ ఆఫ్ కేసెస్ కర్నూలు. అందుకనే నేను 6 గ్యారంటీలో ఒక హామీ ఏమి ఇచ్చానంటే ఇండస్ట్రీస్ తెస్తా, అది నా బాధ్యత, నాకుండే నెట్వర్క్లో పెద్ద ఇండస్ట్రీస్ తెచ్చే కెపాసిటీ ఉంది, తెచ్చినామంటే ఆటోమేటిక్గా ఎంప్లాయ్మెంట్ అనేది పెరుగుతుంది, ఊరికంతా బాగవుతారు. ఒక కియా మేడ్ ఏ డిఫరెన్స్ ఫర్ అనంతపురం. అట్లా ఒక పెద్ద ఫ్యాక్టరీ తెచ్చినా అంటే ఆటోమేటిక్గా మీకు కర్నూలు కూడా రూపురేఖలు మారేదానికి అవకాశం ఉంటుంది. రియాసత్ ఆంధ్రప్రదేశ్ జిల్లా అనంతపూర్ తాడిపత్రి మే ఆర్య వైశ్యా కే నయీ కమిటీ కే ఓత్ సెరమనీ మే రాజ్యసభా కే సాబిఖా మెంబర్ వరల్డ్ ఆర్య సభా మహాసభా గ్లోబల్ కే చైర్మన్ జనాబ్ టీజీ వెంకటేష్ మెహమాన్ ఖుసూసి రహే, జిస్ పర్ ముఖామి ఆర్య వైశ్యా సంగం కే లీడర్స్ నే ఉన్నే బడీ హీ ధూమ్ ధామ్ సే ఉన్కా ఇస్తక్బాల్ కియా, జిస్కే చల్తే టీజీ వెంకటేష్ నే కహా కే ఆర్య వైశ్యా సంగం కీ తరక్కీ కే లియే ఉన్హోనే బహుత్ కోషిష్ కీ. రియాసత్ ఆంధ్రప్రదేశ్ జిల్లా అనంతపూర్ తాడిపత్రి మే ఆర్య వైశ్య యువజన సంఘం నయీ కమిటీ కా ఓతింగ్ సెరమనీ మే రాజ్యసభకి సాబికా మెంబర్ వరల్డ్ ఆర్య వైశ్య సభ మహాసభా గ్లోబల్ చైర్మన్ జనాబ్ టీజీ వెంకటేష్ మెహమాన్ ఖుసూసి రహే, జిస్ పర్ ముఖామి ఆర్య వైశ్య సంఘం కే లీడర్స్ నే ఉన్నే బడీ హీ ధూమ్ సే ఉన్కో ఇస్తక్బాల్ కియా. ఉస్కే బాద్ తాడిపత్రి మే మౌజూద్ శ్రీ వాసవి కన్యా కా పరమేశ్వరి మాతా కే దర్శన్ కియే టీజీ వెంకటేష్ నే. ఉస్కే బాద్ ఆర్య వైశ్య కే ఓతింగ్ సెరమనీ కే ప్రోగ్రామ్ మే ఆగాజ్ కియా, జిస్కే చల్తే సాబికా రాజ్యసభా మెంబర్ టీజీ వెంకటేష్ నే కహా ఆంధ్రా ఔర్ తెలంగాణా కే ఆర్య వైశ్యాస్ కే మసలో కో హల్ కర్నే మే ఔర్ ఉన్కీ తరక్కీ కే లియే వో అప్నీ తరఫ్ సే ఏడీ చోటీ కా జోర్ లగా రహీ హై ఔర్ కహా కే దునియా భర్ మే ఆర్య వైశ్య సంగమ్ కే లోగో కో దునియా బడీ హీ ఇజ్జత్ సే దేఖ్తీ హై, ఇస్ వజహ సే కి వో అప్నా కారోబార్ కర్తే హువే భీ దూసరో కే లియే కుచ్ నా కుచ్ మదద్ కర్తే హై. ఉన్హోనే యే భీ కహా కే వో పహలీ బార్ కర్నూల్ కే ఎమ్ఎల్ఏ బనే तो उन्हें आर्य वैश्य संगम के लोगों को घर के पट्टे दिलवाए, रेशन कार्ड भी दिलवाए और कहा कि वो अपने कारोबार में कितने भी चाहे मसरूफ रहे फिर भी वो हर हमेशा आर्य वैश्य के मसलों को हल करने का फिक्र में रहते हैं. टीजी वेंकटेश ने कहा कि दीगर तबकात के तरह आर्य वैश्य संगम के कम्युनिटी को किसी भी तरह के रिजर्वेशंस नहीं हैं, बावजूद वो कम्युनिटी अपने कमाए हुए आमदनी में से कुछ ना कुछ दूसरों के लिए मदद खर्च करती है और कहा कि वो हैदराबाद में आर्य वैश्य के बड़े प्रोग्राम शंकरावम करवाकर आर्य वैश्य संगम के डेवलपमेंट्स के लिए काम शुरू किया. टीजी वेंकटेश ने यह भी कहा कि वो आर्य वैश्य संगम के प्रॉपर्टीज़ की हिफाजत करने की अपील की नारा चंद्रबाबू नायडू से जब वो चीफ मिनिस्टर थे और कहा कि आर्य वैश्य संगम के कपड़ों के ताजिरों के कई मसले आ रहे हैं जिनमें से वैट और कई टैक्सेस पर टीजी वेंकटेश ने इन मसलों को हल करने की कोशिश की और ఆర్య వైశ్య సంఘం కే సపరేట్ కార్పొరేషన్ బన్వాకర్ ఉన్సే ఉన్హే బడ్జెట్ అలాట్మెంట్ కర్వానికి భీ ఉన్హోనే అప్నీ ఏడీ చోటీ కా జోర్ లగాయా. ఉస్కే బాద్ తాడిపత్రి మే ముఖామి సీనియర్ టీడీపీ లీడర్ జేసి దివాకర్ రెడ్డి, ఉన్కే ఫర్జంద్ జేసి పవన్ రెడ్డి, తాడిపత్రి మున్సిపల్ కార్పొరేషన్ చైర్మన్ జేసి ప్రభాకర్ రెడ్డి ఔర్ ఉన్కే ఫర్జంద్ అస్మిత్ రెడ్డి నే టీజీ వెంకటేష్ కో ఉన్కే ఘర్ బుల్వాకర్ ఉన్హే షాల్ పోషి కర్కర్ మెహమాన్ నవాజీ కీ. ऐसे इस प्रोग्राम में आर्य वैश्य महासभा फर्स्ट प्रेसिडेंट जयंती वेंकटेश्वरलू, आर्य वैश्य महासभा मीडिया कमेटी चेयरमैन एस के महेश के अलावा ताड़ीपत्री सिटी आर्य वैश्य के मेन लीडर्स शामिल रहे. మా ఆతిథ్యాన్ని స్వీకరించాలి, మీరు ఇక్కడ దారిపత్రి చాలా సంవత్సరాల తర్వాత వస్తున్నారని చెప్పడం, సో అందులో భాగంగా వారి ఆతిథ్యం, ముఖ్యంగా మన సోదర సోదరుల ఆతిథ్యాన్ని స్వీకరించడానికి ఇక్కడికి వచ్చాను. మీ ప్రేమ ఎలాంటిదంటే అడుగు అడుగున మీ అభిమానాన్ని తీర్చలేని, జీవితంలో తీర్చలేని రుణాన్ని మీరు నా కట్టారు.
ప్రేమకు అభిమానానికి ఎప్పుడు కృతజ్ఞతగా ఉంటారని సమాపకంగా మీకు తెలియజేస్తాను. చాలా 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 మంచివారని సమాజంలో మమ్మల్ని అణగదొక్కుతున్నారని ఈ అణగదొక్కటం ఓర్చలేక ఒక పారిశ్రామికవేత్తగా ఒక రాజకీయవేత్తగా మన సమాజాన్ని సేవ చేసే దాంట్లో నాకు ఎక్కువ శాతాన్ని నా టైం ఎక్కువ శాతాన్ని మన వారికి కేంద్రీకరించి కేటాయించి ముందుకు పోతున్నాను. ఇది మనందరికీ మేలు కలగాలని నా సమయాన్ని వెచ్చిస్తున్నానని స్వభావంగా తెలియజేస్తాను. శంకరరావు శంకరరావు ఏం చేశాం, మన ఆడవయసుల హక్కుల కోసం పోరాడే దానికి శంకరరావు మనం హైదరాబాద్లో నా అందరైన పెద్ద బాలమౌళి గుప్తా గారు మిగతా మిత్రుల సహకారంతో శంకరరావు అనేది మన కమ్యూనిటీలో చరిత్రలో ఒక ఉద్యమాన్ని మొదట ప్రభుత్వానికి రాజకీయ నాయకులకు మనం చూపించగలిగాం. అది శంకరరావు అని హైదరాబాద్లో చేయటం జరిగింది. కొన్ని వేల మందితో ఆ శంకరరావు అంటే ఆ ట్రస్ట్లంతా కాపాడే స్థితిలో ముందుకు పోవడం జరిగింది. ఎంతోమంది మనందరికి తెలుసు బయట జనాలు మన భూముల్ని కబ్జా చేసే రావడం లేకపోతే బంగారంలో దొంగ వచ్చి ఈ బంగారం నేను వీళ్ళు ఎందుకున్నా అంటే వాళ్ళు తీసుకోపోయి ఎవరు వెళ్ళటము ఒకప్పుడు కన్నడలో ఇదే జరిగింది ఇన్సిడెంట్ కొన్ని ఆంధ్రంలో జరిగినాయి. అది చెప్పి జరిగినప్పుడు ఖబర్దారులు అని చెప్పడం పోలీస్ ఇన్స్పెక్టర్ వాళ్ళని ఇలా చేస్తే మిమ్మల్ని కూడా లాకప్లో చేయాలని పెట్టాలని పెట్టి రాత్రి పన్నెండు తండ్రికి మన వాళ్ళని లోన్ పెట్టి తీసుకురావడం జరిగిందని మీ అందరికీ తెలియజేస్తున్నాం. ఇలా వ్యాపారస్తులందరినీ ఏదో విధంగా ఇబ్బంది పెట్టాం. शहर कर्नूल के 49th वार्ड में टीजी भरत ने टीजी भरत के चाचा टीजी शिवराज ने घर घर जाकर टीडीपी को वोट देकर टीजी भरत को भारी अक्सरियत से जिताने की अपील की और कहा कि टीजी भरत परिवार पिछले कई वर्षों से आवाम की खिदमत करती आ रही है। शहर कर्नूल के 49वें वार्ड में टीजी भरत के चाचा टीजी शिवराज ने घर घर जाकर टीडीपी को वोट देकर टीजी भरत को जिताने की अपील की, कैनवेजिंग की और उन्होंने कहा कि टीजी भरत परिवार कई वर्षों से आवाम की खिदमत करते आ रही है। ऐसे इस कैनवसिंग में इंचार्ज विक्रम सिंह और दीगर हजरात शामिल रहकर आने वाले इंतखाबात जो 13 मई 2024 को वोटिंग का दिन है उस दिन कर्नूल टीडीपी एमएलए कैंडिडेट टीजी भरत को वोट देकर साथ देने की अपील की आवाम से। इस मौके पर टीजी शिवराज ने कहा कि इस बार भी आवाम को चाहिए कि वो मजहब के बिना पर वोट नहीं बल्कि डेवलपमेंट्स जो कर रहे हैं उन्हें वोट दें। जो टीजी भरत परिवार कई वर्षों से आवाम की खिदमत करते आ रही है जिसके चलते उन्होंने टीजी भरत को वोट देकर भारी अक्सरियत से जिताने की अपील की। ఈరోజు మన 49వ వార్డులో టీజీ వెంకటేష్ వాళ్ళ తమ్ముడైనటువంటి శివరాజ్ సార్ గారు ఈరోజు పర్యటించినారు. ప్రతి అపార్ట్మెంట్లో ఎన్ఆర్పేటలో ప్రకాష్ నగర్లో ఎన్ని అపార్ట్మెంట్స్ ఉన్నాయో ప్రతి అపార్ట్మెంట్కి వాళ్ళు తిరగడం జరుగుతుంది. అపార్ట్మెంట్లో కొద్ది అఫీషియల్స్ ఉన్నా కానీ మంచి స్పందనతో వాళ్ళు రెస్పాన్స్ ఇస్తున్నారు. ఈ ఏవైతే భరత్ సార్ 6 పథకాలు అలాగే చంద్రబాబు నాయుడు గారి 6 పథకాలు ప్రతి ఇంటికి పోయి వివరించడం జరుగుతుంది. ఆ స్పందన చూస్తుంటే ఈ పథకాల గురించి చెప్తుంటే ఇట బాబు గారు వస్తే 20 లక్షల ఉద్యోగాలు ఇవి బాబు గారు వస్తే వస్తాయి అనే లోపల ప్రజలందరూ సంతోషంగా వ్యక్తం చేస్తున్నారు. ఈసారి ఖచ్చితంగా బాబు గారినే గెలిపిస్తాము. అలాగే కర్నూలులో మాత్రము ఎమ్మెల్యే టీజీ భరత్ గారిని గెలిపించాల్సిందిగా కోరుచున్నాను. ప్రజలు కానీ అఖండ మెజార్టీతో ఈసారి 30,000 మెజార్టీ అని ఎక్స్పెక్ట్ చేస్తున్నాం మేము. ప్రజలు పోతుంటే అదే చెప్తున్నారు. ప్రతి ఒక్క ఇంటికి పోతుంటే సారి ఖచ్చితంగా ఈసారి మెజార్టీతోనే భరత్ సార్ గెలుచబోతున్నారని చెప్తున్నారు. అందరికీ నమస్కారం. నిన్న మరియు ఇవాళ టీజీ శివరాజ్ గారు ఆధ్వర్యంలో వార్డ్ ఇన్ఛార్జ్ అయినటువంటి విక్రమ్ సింగ్ గారు ఆధ్వర్యంలో 49 వార్డులో పర్యటించడం అనేది కూడా జరిగింది. ప్రముఖులు ఎవరైతే ఉన్నారో అదేవిధంగా ఈ వార్డుకు సంబంధించినటువంటి ముఖ్యమైన నాయకులు కానీ అదేవిధంగా కార్యకర్తలు కానీ తెలుగుదేశం రేపు రాబోయేటువంటి ఎలక్షన్లో తెలుగుదేశం పార్టీకి టీజీ భరత్ గారికి ఓటేయాలని చెప్పేసి అని కూడా మేమందరం కూడా ప్రచారం చేయడం అనేది కూడా జరిగింది. రజగులా డెవలప్మెంట్స్ కి లియే తెలుగుదేశం పార్టీ కామ్ కర్ రహీ హై ఇస్కా ఖులాసా ఎమ్మెల్సీ దువారాపు రామారావు ని కియా. టీజీ భరత్ నే కహా కే జైసే వో ఎమ్మెల్యే బనేంగే ఉన్కే లియే ఏక్ కమ్యూనిటీ హాల్ ఔర్ షాదీఖానా బన్వానే కా వాదా కియా. రజగులా డెవలప్మెంట్స్ కి లియే తెలుగుదేశం పార్టీ కామ్ కర్ రహీ హై ఇస్కా ఖులాసా ఎమ్మెల్సీ దువారాపు రామారావు ని కియా.
రజకులా ఆత్మీయ సమావేశం కే ఏక్ ప్రోగ్రామ్ మే ఉన్హోనే కహా జిస్మే కర్నూల్ టీడీపీ ఎమ్మెల్యే క్యాండిడేట్ టీజీ భరత్ భీ షామిల్ రహే జిస్కే చల్తే ఎమ్మెల్సీ దువారపు రామారావ్ నే కహా కే రజకులా కమ్యూనిటీ కో ఎస్సీ లిస్ట్ మే చఢానే కే లియే కోషిష్ కరేగీ అగర్ ఉన్కీ హుకుమత్ ఇక్తిదార్ మే ఆయేగీ తో ఔర్ కహా కే తెలుగుదేశం పార్టీ హర్ జాత్ ఔర్ మజహబ్ కో బరాబర్ దేఖ్తీ హై జిస్మే కోయీ షక్ నహీ హై ఔర్ ఉసీ తరహ రజకులా డెవలప్మెంట్స్ పర్ భీ టీడీపీ ఖాయమ్ రహేగీ ఔర్ కర్నూల్ మే ఎమ్మెల్యే కీ హైసియత్ సే టీజీ భరత్ కో ఔర్ మెంబర్ ఆఫ్ పార్లమెంట్ కీ హైసియత్ సే బస్తీ పార్టీ నాగరాజు కో ఓట్ దేకర్ జితానే కీ అపీల్ కీ తాకే వో అప్నే ఇలాకే కీ తరక్కీ కర్ సకే టీజీ భరత్ నే బాత్ కర్తే హువే బతాయా కీ జైసే వో కర్నూల్ ఎమ్మెల్యే బనేంగే తో రజకులా కమ్యూనిటీ కే లియే వో ఏక్ కమ్యూనిటీ హాల్ బన్వాయేంగే ఔర్ కహా కీ గుజిస్తా దినో ఇన్కే వాలిద్ టీజీ వెంకటేష్ నే కమ్యూనిటీ హాల్స్ బన్వాయే థే జిస్మే ఇస్ వైసీపీ కీ హుకుమత్ నే వార్డ్ సచివాలయ బనా దియా ఔర్ కయ్యో కో నుక్సాన్ పహుంచాయా ఔర్ కహా కే వో ఎమ్మెల్యే బన్నే కే బాద్ షాదీ ఖానే బన్వాయేంగే తాకే గరీబ్ ఔర్ మిడిల్ క్లాస్ ఫ్యామిలీస్ కో షాదియో మే పైసే జ్యాదా ఖర్చ్ నా హో ఔర్ ఉన్కీ జరూరత్ నా పడే ఐసే ఇస్ ప్రోగ్రామ్ మే రజక కమ్యూనిటీ స్టేట్ సాధికార కమిటీ మెంబర్ వెంకటేష్ రజక సంఘం కే లీడర్స్ గణేష్ లింగమయ్య రాధమ్మ రేణుక భువనేశ్వరి సూర్యనారాయణ చంద్రశేఖర్ వెంకటేష్ రాంబాబు శేషన్న ఔర్ దీగర్ మెయిన్ లీడర్స్ షామిల్ రహే. ఒకటి సబ్జెక్టు ఏమేం చేస్తున్నారో డిక్లరేషన్ది చంద్రబాబు గారు ఆల్రెడీ చెప్పడము, అది అందరికీ ఐడియా ఉంది. దాని గురించి పెద్దలు చాలామంది దాని గురించి ఎక్స్ప్లెయిన్ చేయడం జరిగింది. అవన్నీ గుర్తుపెట్టుకోండి. ఏం కావాలా, ఎట్లా, ఏమైతే బాగుంటుంది, ఫ్యూచర్ ఏమైతే బాగుంటుంది వాళ్ళకి అని చెప్పి తెలుసుకొని వాళ్ళందరికీ, అంటే ఏదైతే అందులో ఎస్పెషలీ రామారావు గారు ఏదైతే ప్రజెంట్ చేశారో చంద్రబాబు గారికి స్ట్రైట్ యాక్సెప్ట్ చేశారు, అది సార్ పైన ఉండే నమ్మకం. అక్కడ దాంట్లో ముఖ్యంగా మెయిన్ ఇంపార్టెంట్ పాయింట్ సార్ చెప్పినట్లు పెన్షన్ అమ్మ, 50 ఏళ్ళకి దాటిన వాళ్ళకి పెన్షన్ వస్తుంది 4,000. ఇట్ ఈస్ నాట్ ఎ స్మాల్ థింగ్. అంతకుముందు 60 ఏళ్ళు దాటిన తర్వాత వచ్చేదే, ఇప్పుడు 50 ఏళ్ళు దాటిన తర్వాత వస్తుంది. ఇట్స్ ఎ బిగ్ పాయింట్. ఎంతో బడ్జెట్ కేటాయించాలా, చాలా ధైర్యం చేసి సార్ ఒప్పుకున్నారు. అది అదొకటి. 200 యూనిట్ల వరకు ఒకవేళ యూనిట్స్ కాల్తే అది కూడా ఫ్రీ చేస్తామని కూడా డిక్లరేషన్లో చెప్పడం జరిగింది. సో ఇట్లాంటివి ఎన్నో పాయింట్స్ ఉన్నాయి. నువ్వు బతకాల ఆంధ్రప్రదేశ్లో అంటే బానిసల లెక్క బతికితే బతకచ్చు. అంటే ఇంకా మనం బానిస జీవితం లెక్క ఉండాలంటే ఆయన బతకచ్చు. పొరపాటున వైఎస్ఆర్ వస్తే చెప్తున్నా, లేదు ఇంకా తట్టుకోలేకపోతే వైఎస్ఆర్ వాళ్ళ పెట్టిన ఫ్యాన్ కుండా చూడు, దానికే మనం ఊరేసుకునే పరిస్థితి వస్తుంది. నిజం చెప్తున్నాను, ఇది రియాలిటీ. మీకు తెలీదు, ఎందుకంటే 5 ఏళ్లలో అసలు ఊహించుకోండి, ఫేస్బుక్ పోస్ట్ పెడితే, ఇన్స్టాగ్రామ్ పోస్ట్ పెడితేనో, సోషల్ మీడియా పోస్టులు పెడితే సిఐడి కేసులు పెట్టినారమ్మా. ఎప్పుడన్నా ఇన్నారా సిఐడి కేసులు? ఈ చిన్నదాని విషయాల్లో కేసులు పెట్టినారు ఎప్పుడైనా ఇన్నారా? ఎప్పుడు ఇనిండరు. నేను అనేది వాళ్ళ అరాచకంకి పీక్స్ ఉంటాయి చూడమ్మా. పొరపాటున వైఎస్ఆర్ గవర్నమెంట్ వస్తే మాత్రం ఇంకా ఊహించుకోలేరు. ఈ ఇండ్లకు ఇంటికి వచ్చి ఇది ఈ స్థలం నాకు కావాలా, మీ ఇది 100,000 కదా అయ్యేది, నాకు 50,000 ఇవ్వాలంటే మీరు నోరు మూసుకొని ఇవ్వాల్సిందే. ఆ పరిస్థితి వస్తుంది వాళ్ళు. మీరు ఈ రాష్ట్రంలో పన్నటువంటి, మన రాష్ట్రం ఆంధ్ర రాష్ట్ర జాతి పైన పన్నటువంటి మరకల్ని మీరు దోబిఘాట్లలో నల్ల గుడ్డ నెట్ట ఉతుకుతారో, ఉతికి ఈ వైసీపీ ప్రభుత్వాన్ని ఖచ్చితంగా ఈ మరకను తుడిపేయకపోతే మళ్ళీ ఈరోజు కూటమి అభ్యర్థిని భరత్ గారిని గెలిపించకపోతే మన కర్నూలు చాలా నాశనం అయిపోయింది. చంద్రబాబు నాయుడు గారు విజన్ ఉన్నటువంటి నాయకుడు, అభివృద్ధి నినాదంగా సాగుతున్నటువంటి నాయకుడు టీజీ భరత్ గారు 1999లో ఒక స్కీమ్ తీసుకొచ్చారు, ఆదరణ అనేసి. చంద్రబాబు నాయుడు గారి గవర్నమెంట్లో ఆదరణ స్కీమ్ వచ్చింది, అందరికీ ఆనాడే ఇస్త్రీ బిడ్డలు వచ్చినాయి. ఎందుకోసం అంటే నాకు చాకలి వాళ్ళు చాలా దగ్గరి వాళ్ళు. 15 లక్షలు సామూహికంగా గ్రూప్ లోన్లు ఇచ్చాం. ఇప్పుడు దాన్ని మరింత పకడ్బందీగా రజక సమాజ వర్గానికి అప్లై చేయడానికి చంద్రబాబు నాయుడు గారు నిర్ణయం తీసుకున్నారు. అంటే నేను ఏదైతే డిమాండ్స్ పెట్టానో రజువులకు సంబంధించి అన్నింటినీ కూడా చంద్రబాబు నాయుడు గారు ఆమోదించారు. నారా లోకేష్ బాబు గారు, నేను ప్రధాన కార్యదర్శిగా రాష్ట్ర ప్రధాన కార్యదర్శిగా రిక్వెస్ట్ మేము చేశాం. సామాజిక వర్గాల పరంగా
ప్రాధాన్యత ఇవ్వండి, దానివల్ల ఎక్కువ పోస్టులు వస్తాయని. అందుకే ఈ రోజున లోకేష్ గారు ఇచ్చిన ప్రాధాన్యత వల్లే సుమారుగా మీరు స్టేజ్ మీద కూర్చున్న చాలామందికి ఈ రోజున తెలుగుదేశం పార్టీలో ప్రధానమైన పోస్టుల్లో ఉన్నారు. రాష్ట్రం అంతా కూడా చాలా ఆందోళనకర పరిస్థితుల్లో ఉంది. ఒక పోలవరం ప్రాజెక్టు పోయింది, రాజధాని ఏదో చెప్పుకోలేని పరిస్థితుల్లో మనం ఉన్నాం. రాష్ట్రంలో ఎక్కడ అభివృద్ధి లేదు, ఒక సంక్షేమం లేదు. 270,000 కోట్ల బట్టల ద్వారా లబ్ధిదారులకు వేశామని చెప్తున్నారు. 270,000 కోట్లు అయితే మిగతా 10,00,000 కోట్లు బడ్జెట్లో పొందుపరిచిన 10,00,000 కోట్లు మీరేం చేశారని చెప్పి మేము ప్రశ్నిస్తున్నాం. 12,50,000 కోట్లు బడ్జెట్ ఎలకేషన్స్ అయితే మీరు వేసింది జగన్మోహన్ రెడ్డి గారే చెప్తున్నారు. 270,000 కోట్లు నేను అకౌంట్లో వేశాను అని. అంటే 10,00,000 కోట్లు ఎక్కడ పోయినాయి? అది కాకుండా మీరు ఈ రోజున సుమారుగా 12,00,000 కోట్లు అప్పు తెచ్చారు. అనేక ప్రభుత్వ కార్యాలయాలు తాకట్టు పెట్టారు, లిక్కర్ ఆదాయాన్ని తాకట్టు పెట్టారు. ఈ మధ్యకాలంలో చూసాం మైనింగ్ కార్పొరేషన్లో ఉన్న షేర్స్ని తాకట్టు పెట్టారు. ఇవన్నీ మనకు మంచి నాయకత్వం కావాలా, మంచి లీడర్ని ఎన్నుకోవాల్సిన బాధ్యత మనందరిపైన ఉంది. రజకులకి ఏదైతే మంచి జరుగుతుందో ఆ రజకులకి మంచి జరిగే నాయకత్వాన్ని ఎన్నుకోవాల్సిన అవసరం ఉంది. మనమంతా కూడా భవిష్యత్తులో ఐకమత్యంతో తెలుగుదేశం పార్టీని గెలిపించుకోవాల్సిన అవసరం ఉంది. ఇక స్థానికంగా భరత్ గారు, ఒక యువకులు విద్యావంతులు, ఒక ధనం ఉంది అనే ఒక భేషజం లేని వ్యక్తి, అంటే ప్రజలతో కలిసే వ్యక్తి, మీ అందరూ మంచి కోరే వ్యక్తి, అటువంటి వ్యక్తి ఈ రోజున గెలిపించుకోవాల్సిన చారిత్రక అవసరం మీ అందరిపైన ఉంది. వైజాగ్ నుంచి వచ్చినటువంటి దుర్గాపు రామారావు గారు ఎమ్మెల్యే గారు 800 కిలోమీటర్ల నుంచి మన రజగుడ అతను మన కోసం భరత్సారం పిలుపు మేరకు అతను వచ్చినందుకు అతనికి పాదాభివందనం చేస్తున్నాను. అక్షత్ గారు జనసేన సైనికుడు, అతను రామునికి ఆంజనేయ స్వామి ఎలాగో మా భరత్సారకు మా జన సైనికుడు అక్షత్ గారు కూడా అలాగే ఉంటాడు. మన హృదయ వెళ్తుంటూ మాకు సెలవు. YSRCP హుకూమత ریاست آندھرا پردیش میں پھر ایک بار اقتدار میں آئی تو عوام کا جینا مشکل ہو جائے گا، کہا ٹی جی بھرت کرنو TDP MLA انچارج نے. انہوں نے آج YSRCP کے کچھ لیڈرز کو تیلگو دیشم کے پارٹی میں جوائننگ کروا لیا. YSRCP کی حکومت ریاست آندھرا پردیش میں پھر ایک بار اقتدار میں آئی تو عوام کا جینا مشکل ہو جائے گا، اس کا خلاصہ ٹی جی بھرت کرنو TDP MLA انچارج نے کیا. انہوں نے آج YSRCP کے کچھ لیڈرز کو تیلگو دیشم پارٹی کے اندر شامل کر لیا. ففتھ وارڈ کے YSRCP لیڈر سری نواس یادو نے اپنے فالوورز کے ساتھ TDP جوائن کیا اور نئی پیٹ گولی گیری کے جاوید کی صدارت میں یوتھ اور خواتین YSRCP کو چھوڑ کر تیلگو دیشم پارٹی میں جوائن ہوئے. بی کیمپ کے اکبر کے بھائی محمد YSRCP کو چھوڑ کر TDP میں جوائن ہوئے. اس کے بعد 22 وارڈ کے دیوندر کمار اور ان کی ٹیم TDP میں جوائن ہوئے. 48 وارڈ کے YCP لیڈر منیر بھائی اور ان کے بردرس منیر بھائی اینڈ بردرس امجد، ان کے بھائی YCP کو چھوڑ تیلگو دیشم میں ٹی جی بھرت کی صدارت پارٹی کا کنڈوا پہن کر انہیں TDP میں شریک کروا لیا. اس کے بعد ٹی جی بھرت نے ان سے بات کرتے ہوئے بتایا کہ اس سے 5 برس YSRCP کی حکومت میں ریاست آندھرا پردیش ایک دم تباہ ہو گیا. کدھر بھی دیکھو مہنگائی ستا رہی ہے، ایک طرف سے ویلفیئر اسکیمس دے کر دوسری طرف سے عوام کے اوپر مہنگائی کا بوجھ ڈالا، یہ YCP کی حکومت. اور اس حکومت میں جدھر دیکھو ادھر عوام پریشان ہے. اور بھرت نے یہ بھی کہا ہے کہ عوام کو پتہ چل گیا ہے کہ اب کے بار آندھرا پردیش میں YCP نہیں آئے گی، جس کے چلتے وہ YCP کو چھوڑ کر تیلگو دیشم میں جوائننگ ہو رہے ہیں. اور انہوں نے یہ بھی کہا کہ TDP کی حکومت اقتدار میں آئے گی تو چندرا بابو نائیڈو چیف منسٹر بنیں گے، تو ہی ترقی ہوگی اور عوام کی پریشانیاں حل ہوں گے. جس کے چلتے ادھر چندرا بابو نائیڈو کو جتا کر ادھر ٹی جی بھرت کو جتانے کی کوشش میں عوام ایڑی چوٹی کا زور لگا رہی ہے. اور جیسے ہی TDP کی حکومت اقتدار میں آئے گی تو پھر سے پرانے اسکیمز کو شروع کر دے گی، جس میں مفت ریتی دے کر کنسٹرکشن میں لیبر کے ڈیولپمنٹس ہوگا، کام ملے گا. کرنول میں کچھ بھی ڈیولپمنٹس نہیں کرنے کی وجہ سے ہی MLA کینڈیڈیٹ کو YSRCP نے بدل دیا ہے، جس کے چلتے ٹی جی بھرت نے
तयकुन दिया है कि अगर वो जीत जाएंगे तो उनके छः गारंटीज़ को अमल में लाएंगे, जिसके चलते उन्होंने अपील की है अवाम से कि उन्हें भारी अक्सरियत से जिताए। ऐसे इस प्रोग्राम में जनसेना के इंचार्ज अरशद, टीडीपी लीडर्स मंसूर अली खान, लकी टू गोपी यादव, श्रीधर देवा, मनोज और दीगर लीडर्स शामिल रहे। అన్నా ముక్కు సుంటిగా ఒక మాట చెప్పినా అంటే అది బస్సు జరిగిపోతుంది. ఇది పక్కా చెప్తున్నాను. నేను ఈరోజు నా కుటుంబాన్ని కూడా ఇచ్చిపెట్టి నేను అన్న కోసం వచ్చినాను. కేవలం ఒకే ఒక మాట నమ్మినా వచ్చినా అంటే అన్న కూడా అదే మాట అంటే నాకు ఆయనకి ఆయన మైండ్ సెట్కి నా మైండ్ సెట్కి సెట్ అయిపోయింది. మేమిద్దరం ఫిక్స్ అయినాము కదా కర్నూలు జీవితాంతం భరతనతో తప్ప నేను ఎవరితో తిరగను ముఖ్యంగా మీరు ఆలోచన చేయాల్సింది మే 13న ఎలక్షన్స్ వస్తామని మీ అందరికీ తెలుసు. ఈ ఎలక్షన్స్ అనేది చాలా ఇంపార్టెంట్ అమ్మా. మనము కర్నూలుని కాపాడుకుంటాము, రాష్ట్రాన్ని కాపాడుకుంటాం. పొరపాటున వైఎస్ఆర్కి వేస్తే ఆ ఫ్యాన్కే ఒకరోజు పరిస్థితి వస్తుంది, ఊరేసుకునే పరిస్థితి వస్తుంది. పొరపాటు చేయొద్దని చెప్తున్నాను. ఎస్పెషలీ ముస్లిం సోదరమణులకు నేను చెప్పేది, కులాలు మతాలు కాదమ్మా చూడాల్సింది. ఇన్సాన్ ఈజ్ ఇంపార్టెంట్, మనిషి ఇంపార్టెంట్. కులాలు మతాలు అనేది ఎందుకు తెస్తారో నాకు అర్థం కాదమ్మా. ఎలక్షన్ల ముందు లాస్ట్ 5-4 ఏండ్లు 11 నెలలు మేము దేవుని లెక్క కనిపిస్తాం అందరికీ. లాస్ట్ నెలలో పుకార్లు లేపి ఏదో స్టోరీలు చెప్పి రూమర్స్ లేపి దాంట్లో మేము సంబంధం లేకపోయినా మా కంటగట్టే చూస్తారు. అది చాలా అన్యాయం అమ్మా. ప్రతిసారి మమ్మల్ని ఓడిపోయిండేది ఆ రూమర్స్ని ఇనే మీరు పొరపాటు చేసుకోయినది. దాని నష్టము తీర్చలేం తల్లి. ఇప్పుడు 10 ఏళ్ళు వాపస్ పోగలుగుతామా చెప్పండి? పోయేకైతుందా? చేయగలుగుతామా? మీ ఆదాయం పెంచుకోగానే కెపాసిటీ ఉంటుందా? 10 ఏళ్ళది ఏమన్నా? నథింగ్ ఈజ్ డన్. అయిపోయా ఆ రోజు, అయిపోయా ఆ డే, అయిపోయిందంటే కథం. మన ఫ్యూచరు ఆలోచన చేయండి అంటాను. ఫ్యూచర్ చాలా బాగుంటుంది. ఇండస్ట్రీస్ తెస్తా, ఫ్యాక్టరీలు తెస్తా, జాబ్ ఆపర్చునిటీస్ వస్తాయి. మీ పిల్లల భవిష్యత్ తల్లి, వాళ్ళ భవిష్యత్ కోసం ఒక అవకాశం ఇవ్వండి, చూడండి. నచ్చలే చెయ్యలే 29లో మీరు ఓట్లు వేయద్దని నేను కూడా రాజకీయాల నుంచి తప్పుకుంటాను. ఇంక అంతకన్నా గట్టి హామీ ఏ నాయకుడు ఇవ్వడమ్మా. అది నేను మరీ చెప్తున్నా. మేము ఇవి చేస్తామని నాకు ఆ 100% కాన్ఫిడెన్స్ ఉంది కాబట్టి నేను చెప్పగలుగుతున్నా ఆ మాట. 6 గ్యారంటీలు నేను ఇచ్చిందే చేస్తే ఫ్యూచర్ ఆఫ్ కర్నూలు విల్ చేంజ్ లైక్ ఎనీథింగ్. 5 ఏళ్ళలో అది నేను చేస్తాను, 20 ఏళ్ళ లైఫ్ వస్తుంది. అది ఆలోచన చేయండి. ఈ కులాలు మతాలు పక్కన పెట్టండి. మేము ఎవరికేం చేయలే. ఒక్క ఎగ్జాంపుల్ చెప్పాలా కదా? ఇప్పుడు 45 ఏళ్ళ పైన నుంచి ఉన్నాం మేము. ఒక ఎగ్జాంపుల్ చెప్పాలి కదా? వీళ్ళు ఇది చేసినారు, వీళ్ళకి ఇది ద్రోహం జరిగింది, ముస్లిం కుటుంబంకి రోడ్డుకు తెచ్చారనో క్రిస్టియన్ కుటుంబంకి రోడ్డుకు తెచ్చినారని ఒకటన్నా చెప్పాలా కదా? ఏమి చెప్పకుండా వాళ్ళంతకు వాళ్ళ ఏదో చెప్పేదానికి మీరు ఊహించుకుంటే రాంగ్ అని నేను చెప్తున్నా. అవకాశం ఇవ్వండి, పెద్ద ఎత్తున అభివృద్ధి ఉంటుంది. సంక్షేమ పథకాలు చాలా బాగున్నాయి. నిన్ననే వాళ్ళ మేనిఫెస్టో ఇచ్చారు వైఎస్ఆర్ గవర్నమెంట్ వాళ్ళు. ఏమీ లేదు ఆ మేనిఫెస్టోలో. నాజరీన్, ఏ రహే సిటీ న్యూస్ కర్నూల్ కి ఖబరే. కల్ ఫిర్ మిలెంగే కుచ్ నయీ ఖబరో కే సాథ్.